นี่คือภาพบรรยากาศบ้านเฮือนของนายกิจคนบ้านคำข่า ได้เขยคำข่า หลานเรียกว่านายกิจคนบ้านบึงสา งานขาวดำเพิ่นละ มื้อนี้มื้อสุดท้ายของงานได้ ค่ำคืนมื้อนี้ก็ได้ตั้งกองบุญ ได้เฮ็ดบุญพร้อมได้มื้อนี้ เฮ็ดบุญพร้อม เฮ็ดบุญให้นายกิจ คนเขยคำข่าเนาะ ทางบ้านบึงสา กลางเว็นน่ะเป็นงานขาวดำนะ ค่ำมาเขาเจ้าทำบุญพร้อมมื้อนี้ บ่ได้เฮ็ดหลายเทื่อ เขาเจ้าเว้า เฮ็ดบุญเลย ว่าง่าย พอไปส่งผู้วายชนม์แล้วก็กลับมาก็เอากองบุญมาตั้ง มื้ออื่นนี่ก็ทำพิธีไปถวายกองบุญให้กับปู่ย่าซา แล้วก็ฟังธุง แล้วก็จบ ว่าง่าย มื้ออื่น นี่คือภาพในงานขาวดำ นายกิจคนบ้านบึงสาเขยคำข่านะมื้อนี้ นี่ภาพบรรยากาศกลางคืน กลางคืนได้ ในงานบุญเพิ่นแหละอันนี้ งานบุญพ่อเสก พ่อเสก นี่งานบุญพ่อเสก แต่มื้อนี้คนก็บ่ค่อยหลายเด้ เมื่อคืนนี่ก็คนก็บ่ค่อยหลายเด้ กลางคืนก็บ่ค่อยมีคนปานใด นี่แหละภาพในงาน งานบุญนายกิจ ไทบ้านบึงสาเขยคำข่าแหละนี่ ผู้ข้าพาประคำประสมก็ได้มาในงาน มาอุ่นอวนในงานบุญเขาเจ้า ว่าง่าย งานบุญพ่อเสก บุญพ่อเสก เทิงก็มีกองบุญเด้ กองบุญเขาเจ้าก็ตั้งไว้เทิงๆ เลย นี่ภาพในงานมื้อสุดท้าย มื้อนี้มันฝนตกรินพี่น้อง เจื้อจื้นเท่าใด มันเปียกเปื้อนแท้ ในพื้นนี่ก็ย่างไปย่างมาก็มีแต่น้ำตมได้นี่ ภาพบริเวณในงานเพิ่นละนี่ งานขาวดำกลายเป็นงานบุญเนาะ งานบุญของนายกิจคนบ้านบึงสาเขยคำข่า ภาพบรรยากาศในงานคนกำลังเมือหลายนะ เหลือน้อย เหลือน้อย ว่าง่ายนี่ อยากเหลือน้อยนะ คนก็เมือได้ เพราะว่าเมื่อคืนนี่ก็บ่หลายปานใด ส่ำนี้แหละ เมื่อคืนนี่คนก็บ่ละค่อยหลายนะ หลายแต่กลางเว็น ว่าง่าย กลางเว็นหลายอยู่ ช่วงกลางเว็นหลายอยู่ได้ ตอนไปส่งสังขารนายกิจหลายอยู่ แต่ว่ากลางคืนมาน้อยนะ นี่นะภาพงานบุญนายกิจ คนบ้านบึงสาเขยคำข่าแล้วนี่ กลางเว็นงานขาวดำนะ กลางคืนเป็นงานบุญ